আমারে হিকারে নি ফুয়ার বউর লগে কিলা ব্যবহার করইন, আইজ বালা করি হিকিলাইবা কিলা ব্যবহার করইন। এখন তো আম্মায় আমারে আর কিচ্ছু কইতা পারতা না, তাইন কইবার আগে হাইঞ্জাত আনিয়া জাপ ফালাই দিছি, এখন মাছ হামাইবা। জাপ ফালাইতেউ মাছ হামানি ধরছইন দে, খালি মাছে লড়রা। এই তুই অত বড় সাহস কানো পাইলে বন্দো গেলে যেন? ইতা কি জাত মাত? আমি জানি আপনে আমারে কামর কথা কইবা, অতার লাগি আপনে কইবার আগে আমি কাম উম গিয়া করিয়া আইছি। তুই বুঝলে কিলা তুই ঘরর বউ, তোরে বন্দো গি কাম করতে কইবো? ইতা কি জাত মাত মাতইন অখন? আরক দিন আমারে বন্দো ফাটাইলা মাছ মারতাম করি, আর অখন দেখি যে বালা মানষি মাত মাতরা। আরক দিন আমার জানে কইছিল দেখিয়া তোরে কইছলাম দুইটা মাছ মারি আনতে, এর লাগি আইজ খুটা দেরে নি আমারে? ও, আপনে যে সময় ফাটাইছলা বন্দো, এত দুষ অইছিল না, এখন আমি নিজে থাকি গেছি গি, এখন দুষ অইগেছে। আপনে যে সময় ফাটাইছলা আমারে বন্দো, তখন কিতা ঘরর বউ আছলাম না নি, কামলা বেটি আছলাম নি? আমি যেনো কইমু অনো যাইবে। এখন কার কথায় তুই বন্দো গেছত, আমি কইয়া দিছলাম নি? ও, আপনে বন্দো যাওয়ার কথা কইলে দুষ অয় না, এখন আমি নিজে থাকি গেছি গি, এখন আমার দুষ অইগেছে। অত লাম্বা মাতিস না, যুদি অনো লামু তে ফেকর তল করি লাইমু। খালি অউ এখান অইছইন ফেকর তল করা, ফুয়ার বউর লগে কিলা ব্যবহার করইন হিকছইন না নি? তুই আমারে হিকারে নি ফুয়ার বউর লগে কিলা ব্যবহার করইন, আইজ বালা করি হিকিলাইবা কিলা ব্যবহার করইন। আমি হিকা লাগতো না, আগে আপনে হিকউক্কা, এর বাদে আইন যান আমারে হিকানিত। মা, এখনকুর বেটিন্তর নি অত পাওয়ার। তুই দুনিয়াত আগে আইছত না আমি আইছি, আমারে ব্যবহার হিকারে। ও মা, ইনো পাওয়ার দেখাইতাম কিতা? আগর বেটিন্তর লাখান পাইছইন নি, হরিন্তে উড়ি উড়ি গেছইন গি, এর বাদে কুনু মাত মাতছইন না। এখনকুর বেটিন্তে জবাব দেওয়া চিনইন, বুঝছইন নি? দেখরায় নি অবস্থা, আল্লায় আমারে বাঁচাইছইন। এক ফুয়া থাকায় বাঁচছি, আরো যুদি ফুয়াইন থাকতা তে বউয়াইন্তে আমারে দুফো তুলিল্লা। এগুরে সামাল দে। বান দেওয়া অর না, ইতা বান নরম অই যার, নিতো গি পারে তুফানে। না, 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 ইতা কাম অইছে না। লাগতো টিন এমনে লাগি গেলে ফাতারে, ইতা কাম অইতো নায়। অঙ্কার হুনো বা মেস্তর, ইতা টিন লাগতো বিকালে, লাগাই দিলে ফাতারে, ইতা কাম কান থাকি শিখি আইছো তুমি? তুমার হরিয়ে যেমলান কইছইন, অমলান তো লাগাইছি, তুমি কান থাকি আইছো অর্ডার মারাত? অত লাম্বা মাতো কিতার লাগি তুমি? কামো আইছো, কাম যেমলা কইমু অমলা কাম করতায়। লাম্বা মাতো কিতা? যে আমারে কামো আনছে, তান কথা মতো তো কাম করমু। ইগে ইতা কিতা মাতে বা? যে বুলে তারে কামো আনছে, তান কথা মতো কাম করবো। আমারে কিতা চকুত লাগে না নি? ই বাড়ির মালকিন। ও মাই গো, তাইন বুলে ই বাড়ির মালকিন। এদিন দেখলাম বন্দো মাছ মাররা, আইজ আবার মাতরা। তুমারে রে বাবা খবর দিছি, কাইল বেটি বাজারো গিয়া 10,000 টেকার কাপড় আনছে, আমার লাগি এখান চেনাও আনছে না। তুমারে যেন আগে কইছলাম, কমর পেচ দিয়া টেকা থইতায়, অকলতা ইল্লাইলে বউর আতো জুত লইছো। আগে তো রে বাবা চললো বালার লাখান, আর অখন কমরো যেমনে চাপি লইছে, অখন বান্দি করিও হিসাব করের না। অখনো সময় আছে, তুমার আন্ডারে আনো, পাওয়ার বাড়ি গেছে, আখতা কুন দিন এসে তুমারে বাড়ি থাকি বিদায় করি দিবো। কইছো রে বা হাছা কথা, রশি বেশি টানাইছলাম, অখন রশি ছিড়ি গেছে। অখনো সময় আছে, আমার বুদ্ধি যুদি হুনো, রশি জুড়া দিতে পারবায়। কিতা রে বা, আমারে যুক্তি খান দেও। ঠিক আছে রে বাবা, অখন ওটা করা লাগবো। কানো বেটি, ও বা, আমারে আর তোর চাচারে একটা চা দে। আইজ বালা টিকে চা খাওয়াই। আম্মা, ওই নৌকা চা আনছি। ও বা, দেও বেটি। ইনো কানো চা, খালি কাপ আনি দিলাইলে দেখি। দেখি। দেখইন যেন চাচা, ইনো চা নাই নি? না বেটি, ইনো তো তুমি খালি কাপ লই আইছো। অত সময় ধরি যেন আমার হরিরে খান মন্ত্র দিছইন, পেট ভরছে নি? খালি কাপ ওগু দেখিয়া যাও, কাজে পেট ভরছে। ইতা কিতা বিয়াদবি আরম্ভ করছস মানষর সামনে? না গো, ইগু বড় বিয়াদবতার লাগি আনছি নি, বেইজ্জত করার লাগি। ও যে মানষর সামনে আমারে শরম দিলে। মানষর গেছে যেন আমার বদনাম গাইলে, আমি শরম পাইছি না নি? জামাইর কথা হুনে না, হরির কথা হুনে না, ইচ্ছা মতো চলে। লাম্বা মাতরে নি। আইজ তোর কাম শেষ কাইমু। তুমি নি বেশি মাতরায়, তুমার ফ্যান থাকে সোয়ারো। তুমার অত ফুর্তি লাগলো কেনে অখন? ওই দে বাবা, বেটি যার জিকা কিতা লই ইতা করলো আমারে। এই উবা, খানো আইছত, তুই কারে জিকাইয়া আমার মার গাত আত তুলছত? ইয়াল্লা, ইতা কিতা কও তুমি? আমি ঘরো হামারাম, তান কান্দো আমার আত লাগি গেছে। ফুয়াইন্তে তার লাগাইছইন। দেখছত নি রে বাবা, তোর সামনে করাইন বুলে তোর টাইন তার লাগাইছে, ওটা সব সময় করে, খালি কয় আমি তার লাগাই। অত বড় সাহস, তুই খানো পাইছত, আমার সামনে আমার মারে কিতা করে, হে? No, no, no.